อาตนาดอนนี่2559ปีกอสาตกฤต1355ปีนี่ตะสาวมงคลวิจิตรงาเยตะทาวสันตงูนี่โนเบมาละ21ปีมาลีไดเดตาจีมหาอัญญีมิ้วเนมหามัยติยะกั่วลันลีเซ66ลันดอกมหามัยจ้องได้18 ดาฤกุมีสองเตยะ35เวด้วยสิญญ์จิมปะปิโลอัตติตัตติยะเจิงเหมี่ยวทุติยะนี่ธรรมตะเวนขานาเวอุมมองมองดอชุชุญิตะมีดอกเตอร์ยินมองมองเมตุมองมองตามองแท้เวมองมองมีตาสุรุอมตะฐานะธรรมฐานะဖြစ်ဖြစ် ဟောကြအပ်သောလောကသားတို့အတွက်မြတ်ဗုဒ္ဓ၏ကျိုးပန်းချက်အပိုင်း10တရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှင်ဖုံးတော်သခင်ရှင်တော်မြတ်ဖရာ၏မဟာကရုဏာဂုဏ်ကိုအာယုံပြုဂါတိကျူဖတ်ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်ဆိုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင် โยกัปปะโกติหิปิยัมปะเมยังกาลังกรณโตอฏิโตกะราณิเคระงกะโตโลกะหิตายานาโทนะโมมากรุณีกัตตะตัตตาโยนาโทวินียามยาสวาตัตตวะอิฉันทาสีปาลุลาตองดะกงปองคาทะภิ นาถมีญาจินสนอมญะพยาติกัปปะโกติหิปิกรีกะบาอะเยตั่วอะตินชาโดภิณโนแลอัปเปเมยันเยตั่วไตตาพอพยาจิงงามะสวนไหนมาโดกาลันเลอะตินฉิใต้นี่กะบาชีจาโดกาลัปปะโลโลกะหิตายะตัตตะโลกะอิอโจสีวะอะโลงา อดีตกะราณีโอสะอัตถ์ฉิละเองกามิตรจีมาตมิตานินตถาสนิสัญญีหุเจติถะเวงาตะอสุอลนแค่ยินดอมุโรโกกรณโดพยาภิญญายีตันจุกกอ้าถุดอมุยาติภิญภิเขรันละฉิญญะลุงอัตถะสงละเยนะลุงไสวันกุรออิเปมัญญินดอ กระดอบวะตันตังจิ่งพันญาสวายောက်တော့หมู่แก่ยะชาลีภิมหากรุณีกัตตัตตะเทวะมญาญิเวตาเกตุตนาฉิกขิมหากรุณาရှင်ဖြစ်တော်မူသောတသနာတသဝိနိယမြာစွာတတဝါဤฉันသာစီပွာလူလာတောင်းတကုံပေါင်းခါသဖြင့် นาถมีญาทูชนอมญะพยาอานโมอยู่ติเปียงเปาะมังโกลิยอภิกระโรอยู่จูสิขอจินติอัตถุเวเวดุสิ้นสิ้นไม่ตุยผิดบาสิทีดี โลกธาตุอตั่ว ญาติบุรุษอีโจปันเจอปายนะเสบุรุษมยัสวาเยตัตโต39ปีเนี่ยพยาธิผิดไปในนอกมาโลกธาตุฤยะด้วยโจซาอาทุวารอง9วายะตั้วได้เฉยเบคุณีตาธนาโรยีขึ้นปิゅเก้ไปတော့ မျိုးသမီးဘိက္ခုနီမတွေဟာသာသနာပေါင်းရောက်ရှိလာခဲ့ကြမြတ်စွာဘုရားပထမဗောဓိလို့စာပေကျမ်းဂမ္မာ၃လုံးနဲ့ပထမဝါနစေပထမဝါနစေဆိုတာတတ်တော်55နှစ်အတွင်းပေါ့အဲ့ဒီအချိန်မှာမြတ်စွာဘုရားရဲ့ တပည့်တာဝကတွေဟာအလုံးကိုလူတော်လူကောင်းတွေတပည့်ကောင်းတွေအမှန်တမ်းပေါ်များလို့
สีกาโตเตนี่แหละเฉยอะเฉยอหงเนี่ยมัสสะพะยาตาตนาတော့ဟာสีกาโตเตนแล้วแต่ว่าสัจจะเตียหอได้เฉยก็นี่ซะပြီးတော့มัสสะพะยาตาตนาတော့ဟာป่นลิ้นทินชาပြီးยะเข็งก็ท้องก็เกเรปาตาเตียฤကိုจ่อเต็ดပြီးတော့อมยาเยเสวนสามุจิญโญมุอาธามุเลซามุปูโซมุฤကိုခံ ญา လူတိုင်းလူတိုင်းရဲ့ပါဇက်ဖြောင်းမှာတမနောဃောရမောတัจ္ချပုံတော်တัจ္ချကုလပပ္ပစီတော်တัจ္ချမျိုးနွယ်ကသာသနာပေါင်းဝင်ပြီးတော့ရဟန်းဖြစ်လာတဲ့တမနဃောရမဟာအင်မတမကြောကြားထင်ရှားတယ်ကဘာကျော်သည်ထိအောင်ဂုံကြီးတွေကအင်မတမကြီးမားတယ်ဟောပြောတဲ့တရားတွေကလည်းအင်မတမမှန်ကန်တဲ့တိကျတယ်ဆိုပြီးတော့ ဒီလိုထင်ရှားထူးခြားတဲ့ပုဂ္ဂိုလ်သူများကိုဖူးတွေ့ရုံနဲ့ပဲအကျိုးရှိလာပြီဆိုပြီးလူတွေဟာမြတ်စွာဘုရားတွေ့ဖို့ဖူးဖို့စူးစမ်းကြအောင်အောင်ကြက်ကြက်နဲ့ရောက်လျာအရက်မှာမြတ်စွာဘုရားကိုတလေးတစားလာရောက်ပြီးတော့ဖူးတွေ့ကြတာကာတိတိုင်းကောသလတိုင်းအချားမျိုးနယ်တွေမှာမြတ်စွာဘုရားကြွလာပြီးလို့သတင်းကြားလိုက်တာနဲ့တပြိုင်နက်မြို့ရှိ လူကုန်နီးပါဘုရားဘာသာဟောသူရောမဟောသူပါအလုံးဟာယခုလိုထင်ရှားချွတ်ကြတဲ့ပုဂ္ဂိုလ်ကိုတွေ့ကျင်ကြတယ်ဖူးကျင်ကြတယ်မြင်ကျင်ကြတယ်ဆိုပြီးတော့လူတွေဟာမြို့ထဲမှာလူမကြံလောက်အောင်မြို့ပြင်ကိုထွက်လာပြီးမြတ်စွာဘုရားသတင်းသုံးနဲ့တောအရက်ကိုသွားလာခဲ့ကြတယ်ပေါ့အဲ့ဒီလိုအရှိန်အဟုန်နဲ့ကြီးမားပြီးတော့ ยัสสะพะยาตาธนาတော်ဟာปွင့်ลิ้นทินชาเนอะกุโลงาวะเหมี่ยวมามีฤทธิ์ดอกยิอุส่องเนี่ยเบิกขุนีอมโยทมิยันดอฤปอบ้องลาติด้วยจ้ะอมโยทมิไบ้งก็เลยเป็นเสวนษาลาจ้ะทาธนาบองဝင်มุตะเทธมิฤตะจั่วทมิฤเมนทมิฤเจมนะဝင်อมโยทมิฤ ဒါရီဟာသာသနာပေါင်းဝင်ဖို့စိတ်ဝင်စားလာကြတယ်မြို့သမီးတွေအတွက်ထွက်ပေါက်ရလာဥပမာတစ်ခုပြောရမယ်ဆိုရင်ဥပလဝနာဆိုတာအင်တမတ်ယုတ်ကြီးကချုံမော်လှပတာအင်တမတ်ယုတ်ကြီးကချုံမော်လှပသည့်အတွက်ကြောင့်ဒီမြို့သမီးလေးကိုတောင်းရတဲ့ပုဂ္ဂိုလ်အလွန်များတယ်မင်းဆိုးရာဇာတွေပစ္စည်းဥစ္စာချမ်းသာတဲ့တထေးတွေ အလုံးကနေပြီးတော့တောင်းဆိုကြတာတွေများလာတဲ့အခါကျတော့ဥပလဝနာသူတို့သမီးရဲ့ဖခင်ကြီးဟာဆုံးဖြတ်ဖို့ခက်ခဲလာတယ်ခက်ခဲလာတဲ့အခါကျတော့သမီးကိုပြောတယ်သမီးလူဘဝမှာနေမယ်ဆိုရင်လူချင်းသူတွေများရင်အနေအများတာပဲမြတ်စွာဘုရားသာသနာတော် ဝင်ပြီးတော့ဘေကုဏီဝပလာလို့ဆိုတော့ဖခင်ကြီးရဲ့အကြံပေးမှုအတိုင်းပဲဥပလဝန္တာဟာသာသနာပေါင်းဝင်လာခဲ့တာဒီလိုလူလောကမှာသိထင်ရှားလာတဲ့ပုဂ္ဂိုလ်တွေဟာလည်းပဲသာသနာပေါင်းဝင်ညမြို့သမီးအကယ်၍သာအဲ့ဒီခေတ်ကအလွန်ချောမောလှပပြီး လူချင်းသူတွေများတဲ့အမျိုးသမီးတွေဟာအနေရကြီးတစ်ခုပဲလှလွန်အားကြီးရင်လည်းအနေဖြစ်တယ်အဲ့ဒီခေတ်ကလှလွန်အားကြီးလို့ရှိရင်ဘာဖြစ်သွားလဲလို့ဆိုရင်ဘုံဆိုင်သဘောမျိုးခဏိကာဆိုတဲ့အနေအထားမျိုးကိုထားကြနှုတ်ဆိုရင်ရံပွဲတွေခဏခဏဖြစ်တယ်ဒါကြောင့်မို့လို့ခဏိကာဆိုတဲ့အာလုံးဘုံဆိုင်သဘောမျိုးတင်းအောင်တင်းနဲ့အစာဦးနဲ့ ญาติรู้ตบမျိုးท้าပြီးတော့ဘုံဆိုင်ตบမျိုးလုံးလေးရှိချတာဒါထုတ်ခက်ကထုံတန်းဆက်လာဂဏိခက်မှာတော့ဒါမျိုးမဟုတ်ဘူးပေါ့အဲ့ဒါလို့မြို့သမီးတွေမှာအခုလို့အနေထားမျိုးရလာတဲ့ချိန်မြတ်စွာဘုရားကဘေကုဏီသာသနာခွင့်ပြုလိုက်တာနဲ့တပြိုင်နက်မြို့သမီးခေါင်းနေဖို့မှာမရောက်ချင်တဲ့ဘဝမျိုးကိုမရောက်ရတော့ဘဲနဲ့တကယ်ကိုတရားရှင်ဖြစ်ပြီးတော့ လွတ်လွတ်လပ်လပ်နဲ့နေထိုင်နိုင်ပြီးတော့တရားဓမ္မကျင့်သုံးနိုင်권နေရလာ
จีมาเรื่องคนยืนจีดคุยยาตัวจ้าดาฮาลงวันดาเสียก่อนเนี่ยนี่ทารุคุเบลงวันดาเสียก่อนเนี่ยนี่ทารุคุเอร์ลูมีอดมีเบกุนี่ดีปอลาบีโรที่ใช่มาเวที่เด็กเนเน่สอบียาสอบียางาวามียาเก่งเชิงลิมาตากีเวนดามจีกู ตอนนั้นเมื่อเนี่ยยาดูสักคำบีโร่จีเกลูเดบัดยาโร่อนุโรดาโร่คิมิลาโร่ปะกูโร่อันนันดาโร่ทิวัดดาโร่สุราเล่ตอนนั้นเราบังเวลาจ้าเทียนชาเร่เมนารีฮะตอนนั้นเราบังเวลาจ้าเราเวลาเร่ปะกูเร่ปะกูเร่ฮะที่กูเจนเดียก้าวมองบีโร่ ทุกคนทำยังไงยืดดีหรือยาสีตัวจ้าสบายสุปฏิยาสุราตอนนั้นเราเว้นนี่มาเวยันนับเสด็จตัวเลยยันนับเสด็จเขาเยาว์เดนี่ยามาเวยหอดูขันหอดูขันชั้นอะไรจ้าคุ้มชั้นอะไรจ้าเนี่ยอุดันจูระเอร์ลูอุดันจูโรยันนี่ก็ดูว่าเรื่องเมื่อสิ่งนี้ก็เปลี่ยนไปแล้วเนี่ยตั้งแต่นี้แล้วลู อ่ะเทียนรวยจ้ะมาบูตัวเชี่ยบจ้ะแต่มีโอชมเมลูนี่เลยเชนงาส่วนแล้วในแก่สาวอูรีเนี่ยชายยามบีโร่ชายยานี่เนี่ยสาวชาวดีเนี่ยที่ลูนี้อะไรเว้ยไอ้กาวเนี่ยไม่เอายาวสาวกาวเนี่ยไม่ใช่มีเรื่องตัดดีเนี่ยดีเนี่ยเหรอ เอเดลูอันนี้ยังจำมาแต่ที่เนี่ยเนี่ยเป็นยังไงสุราเปล่าเว้ยสาวนี่ชาตาตาตัวเราหาสิ่งชายยงจิมุติไม่ใช่จาระมีเรื่องตัวกูเรื่องตัวเจ้าจำมูริสิสาเรสุเรขามาเลยเว้ยจุดเดียวเนี่ยเดินเส้นเดียวเนี่ยเปิดรอยอยู่สายเรามาหกูสายเรามาหกู อันนี้สิเรสารีสิกขามารีวารีเลยเจ้าเนี่ยเจ้านี่รอเปิดรอเชฟีรอเปิดรอลาสเดเป็นยังไงที่สฟูโรสัจจโตกูไรเงาสัจเจกะกูไรเงาทำยังไงเชฟีปุกกูไรเห็นสิอากงโนตุกูไรเป็นยังไงมาซาบยาเนาะซาบยา ซาบยาลูกตัวบ้ามาพิพูสมาเป็นยังไงเปิดรอดีเลยบ่ถ้าเดาไม่เป็นยังไงฮะเอ็มดามะชิคเก้นเนี่ยเจ้าเงลีรีคุยเงลีรีมวยทาราชีเดร์สาอาหารอะไรกูไอเจ้าเงลีรีคุยเงลีรีกูเลยช่วยไรเด้อตัวบ้ามาพิพูสมาเป็นยังไงฮะกูสาเรสาวอายาเป้สาไหนจ้าเอ็มดามะยามยาเร ถ้าจะมุลุสองชาวดีจ้ากันยาบีเมลุส่วนที่เรามุรีฮะเย็นเอ็มชินเนี่ยโอ้ตาตาหน้าบ้างเวียนอะไรเด็กข้าจะรอไอ้ส่วนที่เรามุรีจะคู่กูว่าไม่ใช่หรอโตเรตเอาเนี่ยเด็กเป็นยังวัดเป็นเอามาเดียวเทียร์ลีนนั่งลงด้วยไทยง่ายอุปถัมภ์ยันหลานเอาเสียมาเลยลูกป้ามาเอาส่วนเจ้าจะมุลุไม่ใช่ งาเป็นสีลาคู่ตัวมาลาสระเลยส่วนเจ้าจะมุ่งไม่ชิวเอ็มแต่มาเนียนจันน่ะเจ้าบิวบีโร่คุ้มมาเวลอนเนียนจันเนี่ยนี่ทำอยู่ยาเรลฮอดูขันฮอดูขันสูบีบางทีเว้ยไม่พัดยาฮะอากุลูอุรันชูเกล้าพี่เอรอดูเนี่ยจูรูดาตระบังเวลน่ะเรบบุรีอนุรบดาสระอันนั้นยังนี่เด็ดแต่งเจมเออนุรบดาสระ รูปว่ามาอันนั้นก็ชั้นยันตาตาเชื่อมวยมีมาลองเล่มวยมีมาลองน่าสงมาไม่ใช่วุสุเรศกาดังตัวน้ำเลยตัวเด็ดดอกกงสีนี่ท่าไม่ใช่วุสุระบาบยอร่าเลยตัวโลจนาเรกงยานี่หรอไม่ใช่วุสุเรศกาตัวมาไม่จ้าบุเรนี่ท่ามีสีท่ามีเพียงยาอันนั้นว่ามันดีบุท่ามีเบียบเชื่อเลยหรือไม่รู้สิ นี่สิเนี่ยมีตู้สาวทำไมหาช่วยกูทำไมยาในรับเชิดทำไมหาช่วยกูทำไมพิจารณาเลยดูดีเอร์เล่าที่อ่ะตู้ผมว่าหาชั้นอะไรลูกพี่อ่ะปากูมันไม่ลาบูเนาะชั้นยันต์ต่างๆที่ลูกนี่ลาเรื่องปกู
Tule tadra wang weyau la re ka. Parama wadwe ma ve deva seku. Abhinyinyi u yashi biro. Loka yi teku longu. Chongong biro. Sajya wala tatang u. Tupi ayne chinayne swan ene. Tuma yashi. Maguru gimi laru sore menari halewe tiyaru diyam ya ya. Shia ananda asura le. Dota vambuwa yau biro. Yaswabhya. Along Lisa chicken at Bogodu, she. Yes, of ya hoja at the Aramario. Say winters are, Mada Lila, Vido. Then you gemma de Bogu, Pit. Now my Tinshala de Bogodu, Pit. Other of our wing at Ega, yes, of ya hotam ya de Ariboma, do say wins are. Najabu, do me ya woozer at the Aham, see the love. Eralu Tama Boma say when Zavido Bodu da see the Bogu do the out in a pit. Shinti what had does Rale, Eri Chema, say gone along on Shinni. The go 80 bed in a piezone, 80 vida a binion shido. Misho Mobian, the goes and in it. The Marichins in a go chimbido. Duha, say gone along on Shinni the Idraja, Eri Chema, Babja the Nama, Pshadevu. Yes, of Yahoo, Yamalo Devu. No, Yamalo Devu. The Yadama who chimbido, Duha. Sendari Bodraru, I don't Chimoyade, Mehedi go, Kori Bodo. Mahanuba, oh, Kori Bodo. Kori yet, do ye, Medo, Kori. Kamido, Doba Boda. Kori yet daha. Shirungaro, Yinjiri, and in a corner. Miba namenet da corre, Jili. Sendari Bodraya, Namega, Ubade that way. Time Meroji Namene Kolaide, Taripotas. Tajin Jimu to Kube, Durunangam. Jin Jimu to Kuin in it. Mikin Namene Kolaida, Taripotas. Mogalana Surale, Dilomiva Namene, Tapido, Muu Nine Kolaita. Kadawa Surale, Muu Nine Kora, Namene Kora Mobu. Erelu, Drui Kikala, Jin Jimu, like Tile out Kora. Sindari Bodra, Niro, the Wabjede, Ubatina, Ubadeda, Niu, Ubadena, Namebita, Eri Ubadena Jaro, Camiro, and Namene Tapiro, Cor. A majin, a page, lepsicompion, any bo. Sindari Bodra, a majin, Mudari Bodra, to do Cora lepsime. Ubadena Jaro, a page, deta. No, me does with a malle, a majita, a page, a silo, table. Quebiavi. Erima, Ubati Najar, Ubati no Winkanda Podor. Camido ye, Winkanda. Eri Winkanda, Name Neve, Ubati Najar, Winkanda Poda, Sure, Name Ted, Drepe, be the court. Era Lue, Diwata Dago, a me gypsy boyara do. Mahati go, Gori Podo. Gori, Miviae, Taro. Jahando ha, emdama de Guchi Babire, Santa Didi, Temia Babire. Sindari Buddha Duga Sabido, Di Wat Tata Sure, Golia Mena Puaga, Di Tadrava Winlade, Di Wat Tata Sure, Jano, Lisa Jar. Sik on the long on she did it, Eche. You are up, Popian Bido, yes of Yahoo, Yamalo Devu, Eche. No? Yes, of Yaga, the chain of your. But my body, the chain no ga, Dadana Roma, along good, do dead cigagere, Aloha, Soma orally be later, never. Dibuguri, Aloha, Liza, Lina, Biro, Dadana Roma, Luron, Lugon Ludi, Jehangong Shing only, Alumiare. Yes, of Yaga, Soma ora be there. Taba Babata Agarana Union, Jumare, Lodim Lojane, Loabu, Taba Baba, Audanjarari Mlojane, Kudala Tuba Damara, a big game bureau, Konyo Chana, Pitate, Kudulungani, Chosa Atoja, Kudanama, Piso on Loja, Tasita Priota Banan, Siku, Shusi on Taja,
ถ้าหางายสมมาเวลุสังายะตะขาสังายะตะขาตติปิเรเออเอาดันจาเรอลุติมะลุจันเนกุตุริมันตะมะกุตตะนะมะปิสวงโจซากุตุสระธานะกุตุศีเรตีละกุตุศีเรภาวนากุตุศีเรอะลุปิสวงจาโลกิกุตุศีเรโลกุตระกุตุศีเรเนาะสังกุตุศีเรวิปัตตนากุตุศีเรเมกุตุศีเร ตะเส้นเนี่ยตะเส้นตาลွန်ตัวเรามาอเมยซงกุตุโลสุเรอรัตตมะยอกอองโจซาอัธุพุเมษัพยาไตตอนกุตุเรมาอกางซงกุตุหาอรัตตมะกุตุเวตอดะปัตติเมกุตุก้าวเนอกางมะปี้สงเตวตะการากามิเมกุตุก้าวเนอนาคามิเมกุตุแลก้าวเนตู้ตอปาแฟมะผิดเตวอกางซงโลมะโซนัยเตวตู้เรก้าวนาชิเนเตอกางซงกุตุโซติมา อรัตตมะกุตุเวဖြစ်တယ်အဲ့ဒီอรัตตมะกุตุတဲ့ကောင်းတဲ့กุตุဆိုတာတော့မရှိတော့ဘူးလို့กุตตละตุปัตตํราကุตุมันตะမြပြည့်စုံအောင်လို့ဆိုတာဒီထိအောင်မြတ်စွာဘုရားလမ်းညွှန်ပေးဒါတွေကဘူးရန်တွေကိုဆုံးမတယ်တလားကို2ချိန် นกุสร้างซี้จาบดุโกมะปิตินาซ้วยซ้วยปิตินาမျိုးမလုံးကြနဲ့ဆွဆွဲတာမျိုးမလုံးကြနဲ့อนุปากาฏะဘဒုโกมะညှင်းဆဲတာတို့ရိုက်ပုတ်တာတို့မလုံးကြနဲ့เนาะဒါမြတ်စွာဘုရားဆုံးတဦးနဲ့တဦးတင့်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 ဘဒုโกมะညှင်းဆဲလို့တဲ့စိတ်တွေမထားဘူးပါတိမောက္ခေစသံရောဝိနိဒိတ်ခါဖို့ပြည့်ညတ်ထားတဲ့ဒိဋ္ဌာဘုတ်တွေပေါ်မှာလိုက်နာကြစောင့်စည်းကြ มัตติญุตตาสะปัตตะตะเมอสอาหารเนี่ยปัตตะละได้คามาอไตฑาติยะเมโลกะมาอไตฑาติมุหาอลอนอี้ป่าได้ตีละตะမျိုးเวปอโกจินเตยาตะคู่เวแต่เจ้าบอกโกจินเตยาตะคู่สรอสอาหารซาได้คามาอไตฑามะติมะติได้คานิงกันซานิงกันซายอกะวิรณาริยะเอรุโลมะซาเวเนี่ยโกเนตึนเนอสาลา ตื่นเนอสาทีเป็นเลยโกด้วยที่ญัตตายุงนาสว่าดีปมาณฤดีกูติปิ๊ดเนราไทนาหาโกจินตีลาตะမျိုးเวไล่นาหาแมสาริตะตีลาမျိုးตะคู่ဖြစ်တယ်ရှောင်ရမယ်ဟာမဟုတ်ဘူးไล่นาရမယ်ဟာအဲ့တော့ကြောင့်မို့လို့ထမင်းစားတာတောင်မပဲတီလာနဲ့ပြည့်စုံအောင်စားဖို့တင့်နေပေါ့တီလာနဲ့ပြည့်စုံအောင်စားတယ်ဆိုတာကိုအတိုင်းတာလေးနဲ့ကိုလိုအပ်ယုံလေးပဲစားတယ်လိုအပ်တည်ပုံမစားဘူး မတဲတာမစားဘူးတဲတာပဲစားတယ်အေးမြန်မာနိုင်ငံမှာတော့ဒီအစားအသောက်နဲ့ပတ်သက်လာလို့ရှင်ဝေ့စ်တဖြစ်တာတွေအများကြီးပဲအိန္ဒိယမှာထမင်းညာဟင်းညာအများကြီးဘုန်းကြီးကျောင်းတွေသွားကြည့်ထမင်းညာဟင်းညာတွေအများကြီးပဲအဲ့ဒီဝေ့စ်အလကားဖြစ်သွားတဲ့ဟာတွေကိုထိနိုင်သိနိုင်မယ်ဆိုရင်မြန်မာနိုင်ငံရဲ့စီးပွားဟာပြန်ပြီးတော့တိုးတက်လာတယ်မြန်မာလူမျိုးတွေဟာနေ့စဉ်နဲ့အမျှ ကိုစားရမယ်အတိုင်းတားလေးတစ်ခုအတိုင်းလိုက်နာစားတော့ကြမယ်ဆိုလို့ရှိရင်ကျမကြီးအနေနဲ့လဲတိုးတက်လာနိုင်တယ်။နော်စီးပွားရေးအနေနဲ့လဲတိုးတက်လာ။အရှင်ဘုရားသမင်းလေးလျှော့စားရုံနဲ့စီးပွားတိုးတက်နိုင်မှာမလား။ဝေ့စ်တွေကိုတွက်ကြည့်လေ။နော်အိန္ဒိယကစွန့်ပစ်တဲ့အစာအာဟာရတွေဟာစွန့်ကြည့်လိုက်မယ်ဆိုရင်တရထဲတော့မပြောပါတော့ဘူးပေါ့။တလဆိုရင်များလာပြီ။ တနစ်ဆိုရင်နေဝကြီးဖြစ်သွားပြီပေါ့တနစ်အလေအလွဲ့နေကိုထိမ့်လိုက်မယ်ဆိုလို့ရှင်တလားစာပြန်ရလာနိုင်တယ်ပေါ့ဒီလိုဆိုလိုတာပဲဒါကြောင့်မို့မြတ်စွာဘုရားကမတ္တိညုတာစပတ္တသမိကိုစားတဲ့အစာအာဟာရပေါ်မှာအတိုင်းဓာတိရအတိုင်းဓာတိပြီးစားတဲ့ပုဂ္ဂိုလ်တွေဟာအတိုင်းဓာတိတယ်လို့ဆိုတဲ့နေရာမှာဘယ်နေရာတွေအတိုင်းဓာတိတာတုံးဆိုရင်ကိုထမင်းခွေထဲထမင်းထဲတာလဲအတိုင်းဓာတိရမယ် စားတာလဲအတိုင်းတာသိရမယ်အကျံကိုစွန့်တာလဲအတိုင်းတာသိရမယ်တိုင်းတာမရှိအကုန်ထက်အကုန်ထက်အကုန်သွန်ဆိုတာမျိုးမဖြစ်စေတဲ့မူတဲ့ဒီလိုဆိုလိုတယ်တနည်းအားဖြင့်ဆိုရင်ကိုကျမ်းမာရေးနဲ့ကိုက်ညီတဲ့အစာအာဟာရစားတာလဲအတိုင်းတာသိမှုတစ်ခုပဲမတဲတာကိုရှောင်တာလဲအတိုင်းတာသိမှုတစ်ခုပဲလို့ဒီလိုယူရမယ်ဒါကြောင့်မို့မြတ်စွာဘုရားဆုံးမတဲ့ယဟန်နေမတ္တိညုတ္တာစပတ္တသမိ
ได้ดาเนี่ยสาธิด้วยจ้ะดีบาเพียงเลยจำไว้ไม่ทิ้งใครผู้ปอบบาบาสีเลยทายทัดตัวเลยเด็กของอาลีสีเยอะสักอย่างดีลูกเป็นสมัยโยกันเนรีอารมณ์จงสาเรลุ่ยไม่ให้กระโดดสุดติอาสาชีเด็กปุ๊กเนาะอาสาชีเด็กปุ๊กเนี่ยโยกันมีอะไรก็ต้องมีนิสัยจีนุ่มเยอะสักอย่างก็โยกันวิรณารี มีอะไรเจ้าแต่ยังมุตติทับิสามเอสุนตนุกัตตาวิรณาหนติโยกาลีเนลามะโลกาลุรีโยกายาระสาจังยาระเนี่ยปูมีอะไรปูมีอะไรสาดอกอากุมีมาเนงามาสโลชินสาสารีเนปัตติวิพิบุลารีโยกาลีกาอัตยโยกาลุเจ้ากายโยกาลุสุราลีปูมีอะไรปูมีอะไรเอร์ สบายสุเจ้าก็สโลชินเทียนดีรู้ว่ารู้ไม่ได้ไม่ได้รามาเวทนาเนี่ยเชื่อซาไม่ได้รามาเทียนดีรู้เปลี่ยวไปแต่สโลงก็องซาเรศรามีอยู่ที่ลาลุเชนะเจ้าก็หาเปียสีดาวิปอสีดีพี่เด็กโอ้ดีลูกฮ่าฮ่ามัดเจนยูตาซาบัดดัตเมย์ลูกยาสอบยาตัดดีเป็นนี่ละเอริลูกตัดดีเป็นเรดายไลน์น่าจะต้องไม่สุ่ยจำไม่เลยปูกองลาในเนี่ยที่รู้เปล่า ปัญญสัตย์เตนะตันเตนะตันนะชื่อเรื่องอะไรสุญญเนตเนียริมามันนี่เนี่ยสอมชามันนี่ลูดูรีตัวละโชคชะคัดเนียมิวมามันนี่เนี่ยสอมชาลินนี่นับไว้มามิวรีพิจารณาว่ามิวเล่กองสโลชินสุญญมูรีอามยาลาเรก้าสิญญีบงสุราหุทันนิจาร์สิญญีบงมาสุลาเรก้าจาระมิวอบิ เนาะมิวเปลี่ยนมาทับไปแล้วนี่ใช่มือเปลี่ยนปิ้วลาจ้าจำไม่ปูเก่าเนี่ยลูกอยู่ซาลาจ้าเนาะไปเออเราเนี่ยสอบยาเราจำไม่ได้มั้งกูอดีตเปลี่ยนยาวยาด้วยปะปัญญสัตย์เตยนาตนะลูดูตัวละมือเรียมยาวูเนาะได้สิ่งยิ่งแต่เดนยามยูมาได้สิ่งยิ่งแต่มืออตุ้มจิ้วปีแล้ว แต่ยาละมันนั่นลงด้วยนารุอดีตเป็นยาดูเดอหลุดหารุที่ดูเก่าเนี่ยคนยี่รียาละเราที่อสอมชาเนียมิวลีริมาชาวจ้าจันเนียมิวลีริมาเนบีโรจูชิอหลุดจากบุยาสวาบยาแต่โดนโนโซเร่แต่โดนปันเดนสะแต่ยานาตนะอดีตสิเดสะอายโกอีดังบูรณะตานอดีตสิดาลุโซเร่แต่มาทัดเช่นสิ่งที่คือเช่นบี ตมารีกูพ่อแม่อัดเข้าใจบุยศวาบยาแย่หนอรีกูใจโดนยาใจโดนเนี่ยใจแม่ยานารียานอรีอะไรไล่นาจาเลยไล่นาจาปรมาบอรีมาสุยวันนั้นเซมาสุยยศวาบยาสิใจจ่าเรื่องลูกตะขาเรามาไม่ชิบูเลยยานต่างอะไรนีราไทยนาไล่นาเจนต้องนารีเนี่ยปัตเตวิโยยศวาบยาพ่อมาทอลกันแล้วลูกทารีอะไรเช่นเนี่ยมันชิบูเดี๋ยวเราลูกปุ๊กมีอยู่ดาวมาเว ยศวิญญาณต้องเรียกว่ายาเหล่ากัดดีวระหาตาตระบาเวนลาระนวาตงวายาเวนลาระเอริลูปุกุมิวดาวมาเวยศวิญญาณกูกำลังกระซำเล่าผู้พยาหอเรศสมัดในไลน์นั้นเอริลูเอริลูเทมาตีขันบีรอดนิจพุขันตีปรมาตโปตีเด็กตบ้าลูสุเรตุโรเซนิจเนจเนมาคังซงเจียบาลเลสุขันตีปรมา คันดีหาเก่าทรงเมย์ที่ขันยิ่งสุดเลยคันดีเดียหาเจนเนมากองทรงเจนลุยศวิญญาณบาปลุรุนสุดที่ขันยิ่งสุดเราไม่ชิบุสุยเสียเสตตัวบุเจนเนทุชาเรเจนิวเจนไนมุมชิบุถ้าจะมุชีกันหากองทรงอะไรคันดีสุดเลยที่ขันไหนเนี่ยเจนหากองทรงเจนไหมถ้าจะมุคันดีปรมาณตะโปรยานุเรีย ไรนะแม่เช่นนี้เลยมาที่ขามุสุระกองทรงแม่ลูกที่รู้เยอะนะในบ้านนั้นประมาณวันดีบูรณะเลยอเมียส่งปันไหนงาโรในบ้านแม่เช่นเดียวุติเจตทาบีโรตัวยามาโรในบ้านแม่เอรีในบ้านสุเรลันทรงอยู่ยาวในบูรณะกะไปดูเนี่ยมาตัวลอยยาราลุงสองคันดีเนี่ยมายาราลุที่รู้สุลุระคันเดียยัดหาวะวัตรีคันดีคันดีเนี่ยพัฒนามา ลูเรียกเขาไม่กู้ตัวไปมาชีวิตตัวเดียวหนึ่งเนี่ย
Kandi Brahman the body deka, Nevanam Brahman Vadanti Buddha. Nahi Pabisito Bruk Bakati, Nathamano Hoti Brahman Vihitiano. The Chandadawari, Nin said that day, took up beat that day, so the Namako Ure Nahi Pabisito Bruk Bakati. Durvago Ninze met that day, so Game, so Pabisita Mobu. Not the Mano Hodi Pran Wihi Tiando, Durabago, Nasa de Bokuha, the Manama Kona Mulu, the Manap Shepuya, Durabago, Manasa Ne, Durabago, Manyanse Ne, Tikai, Dakai Dari Malone, Dikamu, Shetayame, Neva Ha, Yaso Udi Jepsi Amelu, Yaso Yaga, Dalago, Nachin, Nachin, Soma Ora, Peter. Eri Soma Ora. Not on our neve, Yanoria. Soma oara, nayen, nayen neve. Degego, count it to Rosin Bokuri, Pipito Lajar. Allo, Tadanaroma, a shay a whole net. Tangari led the Zaraza, Mialare. Lina Muri leve, Biwa, Shichare. Tadanava, Willarane, Majabu. Mepo neva nile, ya pido, laja, diaru diamia di yala. Nezo, tamari chinsene, almido, deverado lo bogo muda mabe. Tamata chinsene, sambaini ya pido, tu sambaini winsabido, san neve, pio vido nide. Yasavia boma, yudi liza moody, biwa shide, tologana malofu, eri cheha, long yanjane, cheme lo, dilo sura bono. Erom yes of Yaha, Nawa Runga, Widali be my joya bido. Nawa Myoma, Widali be Gudagara Dala Sure, Jauma, the Indo Nitanget. Dabin Chawa Myo Pite. The doll lazy, a yu yawla be sorrow, be my joy be, the Indo Nelelo sorrow. Satan Makula Papati. Chawa miao majalo, Makula tauma, the endo nitine. Ero Makula tauma, benama shide, Beduri ne nitine sura, Madanga, Majamu, Majanole, senza chizia, Makula tauma, nirunga, badiari, hogere, surale, Madama, tiqui miabu. Dodo, Makula tauma, beniama shide, suraro, desondaza, di pitiga. Muyensa be maro, Shamadu be melu. Mahabur when ye tibiriga, Mengon saro, ye a yetararo. The motora canna taniyama, cansa taniyama. Pele kanji ma shirelu. Tilu yetararo, tuya. Pele kanji kuma shirelu. Erodi, Magula tauma nere chenuma. Pama turu chaja pipiatari, madataram shiu. Yes of ya chawa miok Magula. Tauma drentone sure ti trimpe check lita kubashi. Tali taumabe, attackerari dema, nania donia be pare, chaninia rima, di magula down surabe, ma sire sura down, shinlin popiatara, madriaro. Ero di down di chowa myama, yasavia the king kuramia. Dakadia, soma oara, bezia, machi. Yandangariale, lonely mabido, Kodiago, Nalonde Mido, Nijar. Yes of Yanine, Chusea, we near that one, Mashibu solution. Tavare, the Mabachana, Kanzabido, Tavare, Nitaine, and Nitamurile, Shide. Gardian, yes of Ya, Warindola, Balo, Nasi, Viduma Malaya, Wu, Nadavare, Gay on Bido, Nime, Sombure, Guru, Luebi, Nasi, Viduma Malane, Lu, Sobido. Dilu need a muri livet, we are all. Dimagula dama need a chamber. Eri lu pons am uni. Dea hose ari, yaso, machilu. Pinle kanjima, dobido, yaso, ya, tabare, rindo ne lu. Sui, solo ya gong ya nine, dodo. Madad, a madda machibu bo. Eri, magula dama. Yes, of Yadrin, don't ne lusura lape, a madata kuyarabo. Edo Makula, Makula Rama, Makulaka Rama, Chandai lusura mu jaro, Duga,
Wanisa kamalu sore. Sanegu cawu no yau. Jinjone. Nyamalu miori garo. Di Wanisa kamalu sura. Aku nyamabie ma cawu no yau kore ni yau yung cija lepo. No. Taro taro. Tamanya one padat. Ero magula tau ma biasa via cawa miao wasure. Eri waso bide nama. Wajudek kama bejuara rono sura. Rasa jubi jua relo sura sesapiro ciro ya. Kiri dasari jua re. Yaudah ni arai mami asofia diarumari hobiore. Hobiore biasa biago. Dia na jare bukule diaru dia mja dia jare. Pia putu ya lu. Ane song kudo sei puabiro. Dire kama nabi yau jare. Puran teranangi sami sare teranegong saudi yadi dua jam. Nabi yau tuare bukuria. Taman natari natamiri de pobiro teku isengwari cire sura. Tapi nama tensa de bo sana wadaba tau dama madante tare dai. Taranagong ti biro peya puen bire nama yau lare nadeha pobiro tau tau piong piong teku isengwa cima jare. Tadana bama yau lare nadeha isengwa gu job shap biro. Datuare. Asyeng wasura meduhuno. Ana ne osa luwe. Ana sura ro amin bejin benai me. Dodo. Tu boma lu jinyo mu mayawu. Tu leza laina lure saydi. Masi jauh sayang. Osa masi wulu kora. Ana ro si le osa masi. Osa si bi sura kama. Ngau babyo male ba amin be male ba kai male miolin ni. Biore sakaku be natao nyen ni ra. Mee bira uwe lo chen ni ra, era jara oza si de lo kore. Thutuwe, asyeng awa sura maduhu duhune duhu. Asyeng awa, bisi chana jen chana me, yau sen laba jen laba me. Thuto, eri poku miyogu, amyaga chikhen de, teji lele sa sa chi de sura, di asyeng awa miyogaro lurai si rama moda. Nade malewe thutuwe, asyeng awa sura amitama tin shal. Si de, boh. Eh, biasa biasa ha. Ya kulu terwari ya cuitre. Lengan lusia si lu si, no. Belau kue wilan ya di dawe pih pih biasa biasa. Cua dua biru dia hore. Cacing ni dua ya biru dia hore. No. Boleh ni yang senang di dawa. Tadat hati bi yosni. Biasa biasa keingkulum ya. Cuma buku dia nama unale mesir buku tu itu sih. Susana tinggi be webesi, cecinya on tuar. Cecinya on tuar biru. Dia nama hobi or. Alu adinya ngu cipuasi. Dalam jasa biaya di loka daru itu coba atau move website bo. Eri magula tau ma trendau netai ne ceha. Kuromia ye. Tambahati winsa bin ni dalam, tomo terwari ye jodoh, padiari hodle sura, madam silu tisi kui meyabi me, eri cawa miao waso bide ka, naubai ma pshpje de pshkliri uro, madam de thara liri sirip oh, biasa biasa rasa jupi yaudla de cing bainle ma, rasa jupi ma pshpje kliri kui pshla. Rasa jomi, biasa biasa. Pertama wah, dudia wah, tadia wah, serutah wah lu. Dudia wah, tadia wah, serutah wah. Tung wah sedai. Rasa jomi wah ni thay ne. Wah dwing kala ma kilo. Tung ni sedai ni thay. Wah pa cing ni malam ni rasa jomi cing cing yau depan. Eh lu, biasa biasa ni. Jini winsan ni de rasa jomi. Pengen baby tara meni kurang kuha, ya sahbiannya. Permasalahan tu ini cuma, tuh dah macam tu. Hari ni tetapi natau ni malah tetapi natau no mewu mewu dari ya, pura pada awen, tuh dah macam pokuri macam tu aja. Eh lu, tiada ni ada dah jima dah, pura pada awen mahu deh pokuri ya, jangan ini deh bo. Rasa jauh mewu mah, si ni deh tercih dia. Kengam ye teh ye sen coya ni biro, ye coya kama. Tersebut aku mian miao bawa ini, biasa lu ya angsur biro.
ไปดิพันตันบีรอเยชูเลยสิเดเรเอลูเยชูเรกามาตุพันตันทาเรไปปอมมาลาบีรอติดดงดรงนี่รอเอริติดดงกูจีไลเดกามาติดดงอ่ะลอนช้อมวยบีรอจีรอพาติดดงมาเลยติดดงอ่ะโซบีรอกามอเซตเต็มบีรอภาษาเนี่ยเยเรเนี่ยเข้าบีรอจีไลเดกามาอลอนตันโมชีเดซันเนกูอันนี้ตรงนี้เพียง โอ้สันนิกุเป็นงานนี้บีโร่มีโจทย์จะยับสันนิกุเป็นงานนี้ยึดได้สาบีโร่มีแต่เลี้ยวมาเวลันเนี่ยที่ด่ากันนี้บีโร่มีอปาลาเนี่ยที่สันนิกุตรงเสียงอะไรไล่งาปุ๊บเนี่ยเจ้าตรงนี้ชาเรียกันนี้บีโร่เจ้าตรงนี้เนี่ยได้เลยส่วนมีอะไรสันนิกุตรงนี้ฮะจีไล่เลยสิช่อมวยนี่อะไรใครจะยังช่อมวยบีโร่นี่เลยเอ เอริลูช่อมวยนี่เลยติดดงดรงก็บีโร่ชีไรเดียกันแต่แกก็ตามโมชีเลยสันกูนี่ตรงนี้เพี้ยนเลยนะนี่ตรงนี้เพี้ยนเนาะตัวก็บุรุษบ้านมหาภูมิเป็นบ้านกูมาไม่ยอมจีบคุกเกลือบยอมไม่สวยเนาะบ้านแม่ทุกที่เอาไปเอริเขาก็ราชยุบยี่มาบ้านเดียร์เนี่ยชาวมิวทงงานนี่ราชีเลยปุระนักกันว่าฮอร์เรอักรียะบ้านวาระ พามาเลือกเสียมเลือกอู้สุดเลยพาดาวาระกูดูเอาดูสุราไม่ใช่บุเมนูกูดูเลยเลือกเสียมเลือกอากูดูเลยเลือกเสียมเลือกเลือกเลยไม่ยากบุสุดเลยอายุวาระกูขอเลยเนาะกูดูเปล่าเลือกอากูดูเปล่าเลือกผาเดียวกันมาเงี้ยเงี้ยเลยไม่ยากกูดูรีเปล่าเลือกก็ยังดูรีไม่ยากในบุสุดเลยอักรียาวาระชั่มมาทาร์เลย ปุระนักกันว่าเยอักรียาวาระบาดาเดียร์เลยช่วงนั้นแม่กลีก็ตาลายเยตันดาระตูดีเลยสุดเลยแต่นี่จะเช่นใจอาลูกหันตันยาวกันลุจามาเวสุดเลยแล้วก็มาลุสยารีบามาลูบุเนาะเจ้าแม่ชีวาลาราเลยเจ้าแม่เวเจ้าสีสงสงตัวราเลยเจ้าแม่เวลูรีเอลุนาวิริยาเยจูสระบามาไม่ชิว รู้ไหมพี่ปีนอตันเดียเสียจนรู้เลยไม่ยาวพี่นี่อาศัยพี่จนรู้ตันเดียตัวเองเลยไม่ยาวกันตาทวีดาสีเดตันเดียเยสีอาลูกหันตันเดียว่ากันรู้จะมาเวสุเลยตันดาระตูดีวาระกูอุดีมีรู้หัวใจเลยแม่กลีเอตาดนาบาดาเดียเลยช่องขานี่เลยคือนี่คือบาดาเรนเนอร์มันดูจะพูดบ่เนาะฮอร์รี่นั่นเลยค่ะสีตาเกิดละเกิดละกำลังสุเลย พาดายี่ข้องสองอะไรบารีฮอร์นส์กันเดียร์เยจูสุรามชิวูเลยก็ยิ่งไปเลยเทวีพิยามวยรามชิวูเลยกูดูกันเอาดูกันเยจูเดียสุรามชิวน่าสมะอเมย์สุรามชิวูเฟย์สุรามชิวนัทิมาดานนัทิบิดเอร์อเมย์มชิวูสุระเฮ้กูอเมย์มวยรามอวุลาลุดิลุเมย์จะชิเลยเอาเดออเมย์ดีมาไม่พิวราอเมย์มชิวูลุพิวรา อดีมันไม่พิวดีด้วยเจ้าอเมกูพิวสุเลยจูมชิวอเมกูสกาเลยเปียมชิวอเพกูอดีมันไม่พิวดีด้วยเจ้าอเพบอมาสกาเลยเปียมชิวพิวสุสาวชาวเลยเปียจูมชิวสุเลยอายุวาระยุวาระตมาบ่เอเรลูน่าสมัลโลกามาพยาสุระดอมชิวลูนัตถิกาวาระดูเสียเสวาเรมาปาเรเบิสาพยาวาระเบิสาเดทีสุระเอริฮาวยิญญานะ ตัวเย่ไม่สาดที่วาระหาดูเสียที่มาป่าเลยมันน้อดูเสียที่มาการย้ายจู่ยิ่งไปไล่ปีสูเรียตัวดูรอดูความผิดผู้แค่ยันตัวเลยบ่ที่เราสูระบ่เนาะเอริบาดาเดียวเลยเวทเวนเนียร์ฮอนีร่าตัวเราเข้ากันเตยด้วยอารมณ์ของบามาไม่ใช่เราอู้สูบีเราเปียตัวแต่ดอตัดตัดตัดอุศิลแต่สิตัดวารีอันน้อสมเตยด้วยเราบามาไม่ใช่ เนาะเดี๋ยวนี้เหรอเว้ยบ้ามาบ้าวเตยยิ่งพิ้วไปลูรารีเล่กงพิ้วไปเมลูที่ลูยูซาร์เป็นกบตุยวาระแล้วเด็กก็ปกุระกิสานาสุราเด็กคนนี้เด็กคือบ้ามาอันดามาพิ้วแล้วก็มาทาวราดีเมียเรียยาเนาะทาวราดีเมียบีโรตุตวาวาดันตุชินีเรียยาคนมิวชีเรียสุบีโรแต่จีเลวายตุคาดูคาเอซีวายสุราจีเรียที่คนมิวที่มันพิ้วบีโร ถ้าทาวรามีเรียบิวเป็นเจ้าเลยลูกไม่อยากรู้สูเลยอินยินยาวาระบาดาเดียวหอบยาวนี่เด็ก
ปกุฎะกิสานาสวาเลยสิบามาเยยายามาเปียวไหนไว้เนี่ยลาดเมียเรียกองชาวเดินนี่เรียกว่าเราเลขันเนี่ยเต็นเสียไปลันทับปูดาสุเลยบาดาเดียเลยช่องอันนี่เนาะสมะสาธุยามาตามเราเลเวลีดังอากุฎูชาวเมสุบิโรส่วนยาอาหินดาเดียวเลขันเจนตัวเนี่ยดีนี่ขนาดนั้นทับปูดาเยวาราสวาเลยเวราจะอยู่มีมาช่องอันนี่ เอริวาราเรียพิมายาสวาบียาเปลี่ยนละเรขาจารอยาสวาบียาเยเมสิมาปฏิบัติเช่นเส้นเนี่ยตันยาโอกาสลอยลุจจาวอจินเดียริกูฮอบิโอลาเรอัตตาสุรากูยิ่งเป็นลาเกเรโอกาสมาเมียราเรกูว่ามิชิวมิชิดีด้วยจาวดีเช่นเส้นเนี่ยเชียบตันเดียเรมาเสียดูข้าลุดเดนียาสุรามิชิวเนบันยามาเสียดูข้าลงวันลุนัยเนลุเช่นเส้นเนี่ยเด็กว่า ที่ฮอบิโอเร่กอร์มาบูรายปาดาเดียเลยราชจอมีมาท่องอ่ะที่เดทีก็รู้เบบาดากูมาเสกมือนับบุตรสุลูเร็ปปองปาดามเมเดียวเอรอสันกูนี่ตรงนี้ยาละเนี่ยข้าจะต้องเสกกูบอกเลยไอ้ที่ปาดาเนี่ยยาลีมีวิปโยจันเนี่ยตุเลียนนะงาเลียนนะเนี่ยวิปโยจันเนี่ยยาลีเจ็บปวดเร็ปปองเอรอดีสันกูนี่ตรงหัวดัว ว่าไอ้มาไม่ใช่สิที่ตะเบยพี่ปุ๊บเส้นเต็มบีโร่ตะเบยที่ตะเบยตระหนักพอละอ๋อปุ๊บเส้นเต็มบีโร่ตะเบยปุ๊บไหมยาละเรที่ปุ๊บเส้นก็จ้าละเรสันกูที่พัดดีกูร้อตัวมีเส้นหรือปลาหรือที่รู้นั่นอาพี่ต้องบีร์ร้อเอร่าเรียกว่าตัวโตไหมที่ตะเบยกูร้อ โลกมาจะเกี่ยยันดาสุราสีตลาสงสารยิ่งลงไปบ่สงสารหมดไปต้องเช่าแต่กูสีเนี่ยพวกกูสีเนี่ยส่วนใหญ่มาสงสารไม่รู้สูงแต่ไปเดี๋ยวบาดาเดียบาดาอีตมารีไก่เนี่ยแต่ไปควักบ่เนาะซาดาวควักไอ้ปงสันปุ๊บสินเต็มบีโร่แต่ไปเดี๋ยวหาปุ๊บทับบีแต่ไปปงสันพอทับบีเนี่ยขามาไอ้เท่เท่บีโร่ ว่าเราเนี่ยเส้นเนี่ยยาวเต็มปีเมียนเต็มปีหรอว่าเราเทพยามาสวยทาร์ยามาพี่ฮัลโหลดีมาอะไรพยาดีเรามาตัวบีหรอตะโกนได้มาสวยทาร์มีอยู่ดีด้วยผู้ชายเลยไหมเอริมาสวยทาร์บีหรอดูว่าบาจีนยาไล่ตะเลเลสโลชินเนาะบาจีนยาโรนโลชินยอดตะมโนวะพิมโนวะตะมนาวะพิพิพิมนาวะพิพิเด ยอดตะมโนวะเจมโนวะอรหาเสวะอิติมาสะยานดาเลหเดตะโกเลจีเดเทนันเยวะปัตตังดีตะเวกุเอริยานดาเลหเดตะโกเลจีเดเบตะมนาไคงาลาเกลาเกเบพิมนาไคงาลาเกลาเกตะโกจีเดยานดาผิดเดสุยเอริปุกุดีตะเวกุลุเดเนาะอ้อหะระตุดีตะเวกุ ชาวอยู่ก็ถือว่าอยู่อยู่อยู่เรื่อยๆบาลีเรามาสุลาเวกับบาลีเรามาดีวุฒิเลี้ยวมาดันเดินทาราชิเลยตัวเดิมมาพระทักษะมาเราที่เด็ดพิวิสงสงยีตาทาราเลยสิเดบอกเอริทักษะลาเรสการีกูตาทาราบาลีเราซาจังเลียเราไอ้ใดเมยานาสิมิสิสุจันเนอันนี้เนี่ยสันกุตเบิกกูอเมีย ชาวเซลล์ไปชาวเซลล์มีเนี่ยมีมาตอนชาวเซลล์มีเนี่ยเนาะตอนชาวเซลล์มีเนี่ยมีมาว่าที่พี่มาสวยทาร์สวยทาร์วีโรจอนยาทาร์เลยตัวจอนยาทาร์เลยข้าจารออะไรอีกคำสั่งนี่อะแล้วก็มาอย่างนั้นเราดูสิเดี๋ยวพี่นี่ทาร์เลยว่าที่คำสั่งนี้แบบเช่นตัวก็เสด็จจ้าเลยดีที่ไปลีตลงด้วยเนี่ยกูพี่จะมาเลว งาหายานาเลยเพื่อจะโกเลจีเลยงาลูบาลูโซบิโรปุรานะกัตวาโรเมกะลีโกดาลาโรเอริชาวไก่งะไก่ยิ่งชาวไก่งะอะไรอีกคำสิงะเจ็ดที่เดทิวพี่เขาไก่นะเดทิวอะไรเขามาเนี่ยเขาอินเดียบีอยู่ในอยู่ประตูเว็บเพื่อที่ได้เนาะประตูมันลูบูสุราวไข่มาเนื้อสุราแล้วสมัยก่อนเนี่ยเชมเปญโนลาบาราดรอซาร์วะราชจอมอยู่เรื่อยเว้นเนี่ย เวนเนี่ยคำว่าดีดเรนเลยจ้าอยู่
ရှင်မောကလန်ကပြောတယ်ကိုရောငါရှင်ပိန်တော့လားကိုရောအတကိုးလဲကြီးတယ်အဲ့တော့တကိုးကြီးတယ်ရဟန္တာလဲဟုတ်တယ်ဒီတပိတ်ကိုရောနဲ့ထိုက်တန်တယ်တက်ပြီးယူပါလို့ဆိုတော့ရှင်ပိန်တော့လားပြောတယ်အရှင်ဘုရားကတကိုးရမှာဣဒရေရတယ်ရှင်ဘုရားပဲယူပါအရှင်ဘုရားမယူဘူးဆိုရင်သူယူပါမယ်ဆိုတော့ရှင်မောကလန်ကကိုရောပဲယူပါလို့ဆိုတော့တခါလေ တင်ငန်းယုံနေနေရာကမြို့ပြင်မှာတင်ငန်းယုံရင်ကနေပြီးတော့ကိုရောနဲ့သူတို့ရက်ရက်ပြီးတော့တင်ငန်းယုံနေတဲ့နေရာမှာကြောက်တုံးကြီးအကြီးကြီးရှိတယ်ဒါကအထက်ကရာထဲမှာသာပါရာပါဠိတော်မှာတော့မပါဘူးပါဠိတော်မှာကတော့တကယ်ကိုယိုယိုကလေးဖော်ပြတယ်အဲ့ဒါလို့နှစ်ပါးတူးတူးစကားပြောပြီးတော့ကိုရောပဲယူလို့ဆိုရှင်ပိန်တော်လားဇန်ဘိညင်ဝင်စားပြီးတော့ကောင်းကင်ယံအကြွတ်သွားပြီးအဲ့ဒီတပိတ်ကိုဖြုတ်ယ
ไอ้เราเก้าเงี้ยอันนี้เปลี่ยนละวีระตัวเอกอยู่ตัวเราเช่นเดียวเส้นหนามูบาสบีระตัวเอกเท่ามาสองแค่ว่าบ่เส้นชูเชียนยาดาพิชญาเรื่องลงเท็ดตัวบีระลู่ดังเลยไอ้เราเช่นไปโน่ละตัวเอกอยู่บีระมีอุปปัตเลยมีอุปปัตเลยเด็กเก้าเงี้ยมาตัวเอกเลี้ยงลู่บีระเล็บแบบยาเลยปองตัวเราถ้ากระทำมาเราเจ้าดงยี่จะคือลงลู่เรื่องอารมณ์อายุสามีอ่อนสบีระ ตัวเด็กอายุเนี่ยมาชีเร่เจ้าพี่อาจีเจ้าดงอภิญญ์อภิญญ์อาจีจะคู่ลงจะคู่จะคู่เราเนี่ยมาวีร์ร้านเสียงมีก้องเงินบ่มาเจ้าดงยี่พันเซนบีร์เจ้าดงยี่เนี่ยเล่นเลยวีร์ร้านเลยลูกสาวลูกเด็กก็ก้องเงินยังไงเจ้าดงยี่มีเนาะเจ้าถ้าบ่ก้องบ่มาเปลี่ยวจ้ามาเจ้าจ่าเลยบ่เอ็งรู้จะคู่พี่อาจีเรื่องลูกสาวเลยป้าลีร์มาเราอยู่ลีเบ แต่กูเนี่ยจะไปรอตัวเองกูอยู่เลยอยู่ไปรอมีอุลเลปันเด็กก้องยังอ่ะเอริมาตัดที่มีด้าสุก้าเสียงพี่อาเซนอมุบาสบีรอตัวเองกูอยู่ไปรอสองเห็นแค่ใบบอสินี่เบียดแทบไปรอลู่ไล่เดเอริจะกูไปอะไรหาวเอาไว้ยาวลุ่มจี้อะไรปกุริฮะจี้จันลุ่มเสียงเป็นนอนาหน้ากันนี่ไล่ไปรอพี่อาบ่าวพี่อาบ่าวเนี่ยไล่จ้าระบ่ ไล่จ้าระเบ็ดที่ออนไลน์ตรงสูวิลล์วันเจ้าหน้าที่ยาวตัวเราสูสูเนี่ยเนี่ยน้องก็ลู่จีบาร์ละยศวิญญาณอันนั้นนี่ลู่รีบาลูจ้าระเลยลูเชียนันนามีร์เซมเป็นโนล่าสันนิวตัวไปกูเตยอยู่เด็กกูลู่รีอาจีจันลู่ไล่พี่อาใครหน้าว่าพี่อาลูสูยศวิญญาณตุ๊กคอเลยคอบีร์เด็กกูเนี่ยสันนิวตัวไปกูอยู่เรศร้าเขาเดล่าเขาบาร์เลยพี่อายศวิญญาณพิจิตรเนี่ย อภิจิตนามะมันเราตาเราอภิจิตบามาจำบูมิชีเดอยาดกูด้วยอเชกเชสยากูพิจารณาลูเวเนาะบามาจำบูมิชีเดสันกูด้วยดีดกูพิจารณามาลาลูยศวิญญาณอภิจิตเอร้อตามาบกุริยาเราเทียนยามะดีดกูพิจารณาตาดนาวปูบีโรจิญโยมันดูดีป้อมลาวูลาตะกูพิจารณามะกามูลาลูซะ ก้ามูยาสวาบยาอันนี้เนี่ยพ่อพี่ลูกรู้สึกแต่เกิดเดียรูเดียมีอะไรเป็นปกุริยาแต่กูไม่พิจารณาเลยลูกศิษย์ลูเรียสวากามูขันยานัยเนี่ยพ่อยาสวาบยาเนี่ยตาดนารมาแต่เกิดเดียรูเดียมีอะไรสุดาแต่กูพิจารณาเอาข้อรำหอบผู้ถ้าจะมูแต่กูพิจารณาสุดาล็อกี้อัตตาปัญญาลิสิเร่เร่ขันดารีอัตตาสุดาลูกศิษย์กูตีเร่ก้องยังงาตัวนายเนี่ยสุดาอัตตาดิสิเร่ เราไม่ยอมเนี่ยลูกเรียถ้าก็ขนาดที่วิชาจีบ้าเมียนเล่ตมาจีบ้าเนาะเมียนเล่พิจารณาว่าตัวก้องเงี้ยตัวอะไรสักตัวตัวอะไรไม่เข้าบ้าบูแต่เกมเมียนเล่พิจารณาว่าลูกสาวไม่ยอมจีจ้าบูเลยยอมจีเอาลูกมียาบูลูกสาวอันนี้ทำอยู่ดีสิเลยแต่จะบอกเมียสาวพิจารณาถูกพิจารณาไม่ใช่ผู้ถูกพิจารณาเจ็บเช่นเอาเมียผู้มียาในมือตาดนามาถูกพิจารณาเจ็บเช่นลูกเต็งตัวลูกมียาตัวลูกเรียเราเทียนยาเลย แต่กูพิจารณาลูกศิษย์ตาดนาวปูจิญโยไม่ปกุริสิปอลานัยเนี่ยอารมณ์ห้าบุรุษบัดพิจิตรอะไรไม่รู้ที่รู้เทียนยาละนั่นแหละน้ามาสิเดกี่วัตตาสุเรกี่วัตตาปุตตาสุเรลู่เดียวหาเลยยศวิญญาณตัวเราเช่าถ้าดูฮะเช่นวิญญาณนั่นแหละลู่เรียดราดียาเก่าเนี่ยเลยตาดนาวปูจิญโยเช่นวิญญาณแต่กูพิจารณาไม่กลัวหรือว่าขันท้าปีบาร์เลยนี่เส้นดูแต่กูมีมีพิจารณาพิจารณาจะมีลง
ลูกเรียบูรพันธ์อะไรพี่บีโร่ตอนนั้นเราปูจีนอยู่จ่าลีไม่รู้ถ้าตู้อยู่สาชาวเนี่ยสุดท้ายแล้วมันขำมูพี่นายมูเร่มันเนี่ยโลกมาไม่อยู่ในลูกเรียเป็นลูกโลกมาไม่อยู่มูเนาะตะกูปยาบีโร่ยองโลกมียาบูเร่เนี่ยสุดท้ายเอริเทมเอสวันเทตาตะกูอะไรตะกูปยาเราไม่เอาบูเร่สมะโอวาลาปีระหาตาเลยปาตาดิอาเดตัมบูชีสงอยาพี่เดบอ ปาตาดิอาเยสมะมุสุระตะกูปยาระเรที่เอาเดตะกูปยาลูชิเมเลตมาจีลูเลเทียนเทียนยามะเนาะเลยลูเลยลูญาลูเลเทงองเทงญาเลยเมเรเอเรลูโมเวเนเปลูเนียเมเปลูไทยามะไสเนตบอระเปลูไทยามะอภิชีเดเอลูอภิไม่ชีเดเอลูดิคว่ชาพี่รอเลุเตนาเนเปลุเตนาคว่ชาพี่รอสมะโอวาระปีเดเอลุคา ปูบีรอปาตาดิยามะตัมโบชีเดปอเอริตัมโบชีเดอนุตตาตนิสมะโอวาระเปมุกาตาเลยปาตาเยเนเต็นเดียวเดตะโกปะมุเวลุเนสวะพะยาหิวซะเดเอระจังมุลุเยชูมูเปียนดิโลลุปะดาริอูเนสวะพะยามะฉิมอมุลุไสโกตะฮอราริมะฉิมอมุโลกะลูริกะตอจาไสวินซาระรอฮ้อเลยเมเนาะลุไสโกตี้เดโซโลชิง ดูเรียกบาลูจามาตาธนาพองจีนโยมาเราไม่เข้าผู้เองก็สิ่งเลสสุดเปลี่ยนตัวลูกเช่นพี่อาเบน่ายาวนี่ลุงท้าลามีมาเบ้เนาะตะกูพี่อาด่าลูกเช่นเอร่าเวลามีจามาเบ้แต่ยาดมาเราไม่มาเอาผู้เช่นพี่อาดีดีอาเป็นลูกเจ้าญาติเราตะวีรอดีเป็นสมาดีดีอาตะวีรอยาจะมาเรศุเรลูกอาชาเร่เนาะชาเร่เอร่อ ดีนีลันนี่ก็ตะกูปยาบีรอซีโยเนนีลันนี่ก็มันมันกำมือลุ่มเนี่ยสอบยาที่ลูกพ่อเราเสียแต่จะมาลุ่มเช่นไปโนลาวปิปิขากันเนี่ยสอบยาตะกูปยาเราปิดเต็มปิดเต็มบีรอที่ติขาบอดอมปิญญาไรเดน่าไปเขวี้กีหินนะอุตริมโนดาธรรมะเอติปาริหารยังทัดเดตบังเอรู้จังนี่กูที่มีมีแต่ปกุริเย ที่ย่านไหนเนี่ยคงยิ่งเสียเด็กตะกูอย่าดีหาวไม่พี่อยากบูเรอดีปารีอาเรไม่พี่อยากย้อนถัดไปอาบัติเดียวกันนะไอ้พี่ไม่สนุกเสียไอ้ปกุฮะทุกข์กันนะเนาะช่วยมือตะกูเลิกเดี๋ยวมาเลิกเดี๋ยวนะตะกูเลิกเดี๋ยวสุดเลยอภิทุติยาวเสียไม่เหรอที่ลูกวินิบาทุกข์อาบัติเนี่ยลูกย้อนมาเนาะอาบัติสุระอภิทุติยาวมือเวอันนี้ทุกข์กันนะ มหาธาตุเราได้ไหมมาอยู่เนี่ยชุดชอเลยเราได้น่ะเราได้สุราเนี่ยพิจิตรยามะพิจิตรมีอยู่ตุยาเลยลูกที่รู้ตั้มมาปีรู้ยาสอบยาหาพิจิตรเชื่อชาเลยปีรู้ยานี่กูสิกันอุริกูทุกทางเลยบ่ถ้าจะมาลูกที่มากุลาเต่ามาชาวามยาวาสุบีเรนเอามาที่พิจิตรคือจงด้วยกันอะไรลูกที่รู้เปล่าเอร่ามยาสอบยาปรมาจง ราชโยลาเรสุราวินิจังกันอยู่พัชิลุเชนเนาะพยาเบียนี่เบียดวาเรสุราขมันบีโรชิลุยาราชโยลาเรลาเรขามาไอ้ตะกูมาพยาอยากบุสุราปิญญาเขียาเรตาธนารมาสิกันเจกลีรีที่เราทุกทุกตัวราดาทูชาเจดเนี่ยสวัสดีสิกันเจทุกเช้นฮะตาธนารอดูเดชินเจ้าตะกูเวเนาะตาธนารอกูลูรีอธินเทวีโรตาธนารอเจสีอมมาพิพุด้วย ยังนี่กูตะกูพี่มึงหันตาปีกเลยบ่ที่หากตะกูราชจูบีมาที่พี่พี่ตีปีเลยข้าจ้าววิดาลีปีกูมีสอบยาจ้าตัวดีเลยวิดาลีก็อะไรใช่หนูอ่ะลองสีกาเรศิวาอุสารีตูเดนนี่เลยพี่อันนี้เรื่องเช่นตัวเรานอมาวิดาลีมีอยู่จีกับพี่นี่เราสีกาพี่อยากจีนอยู่เรื่องปกุรีลองมีอาบยาลาเรก้าวิดาลีจ้าเรก้าโอ้ก้ามีสุดเลยส่งเห็นส่งนี่เนี่ยมีแรงกัด ก็เด็กข้าจะรู้ว่าพี่เดินส่งวิดาลีมาเนี่ยใครมาย้อนอะไรอ่ะมาพี่อาการนี้จีเวซ่าเด็กข้าจะรู้เด็กมาพี่ล่ะรู้ส่งอาบิตานะกายาเลดีเจตเลยสุระทารีมีอาบยาลาบีโรวันนี้วันนี้ชกจาเร่เด็กปะหัวบาระโยกาวีรนารีปูมีอาลาเร่ตเลดีเจรีปัวบีโรกรอยีรีวัววัวพัยไม่ยีรีพี่บีโยกาเรียมีอาลาเร่ คุกเข่าใส่เนาะสีดูดีตัวจูรุสีโอเรนุพิมพ์มาบอกตัวจูรุสีจูรุพิมพ์มาบอกทำอยู่ริพิชล่ะบอกเนาะสุลุระเอริลุยโยคะริพิชล่ะละ
เอริอเฉยมาเสียชีวิตกายิกก็เลยตุกฤษดาตะคูเนี่ยเวทาลียောက်ล่ะเลยยောက်ล่ะได้คากูรอดิสิยောက်ล่ะแล้วจิไล่တော့กูรอดิอ่ะปองเจิงนี่แตกปิ๊ดอ่ะคาเนี่ยอสากองนี่ซาได้คาปองเจิงนี่แตกอสีนี่ดูสีจูนี่ตุยรูนี่แตกปิ๊ดอ่ะดิโลยอกะวินาดิมะล่ะเปาะนามเอรอะลุรอมะขอวูเนาะอเวทานะกายะบะหวาบาราลุเวดิเล่าเวตองเน เวทนากายะสรณเนาะฤทธิเจตไลติคณะโกมาปွားลาเด้สรณ์ว่าลาเด้กูรออีติว่าลาพี่တော့ปะพวาบาราโยคะฤมะลาเด้เลยสรุปเลยเอริเฉยมาญัสสะพะยาโหชอบเด้ตูก็ซี้เสียสรณ์ซี้ปัญญาชูต้องมาเว้จี้ตัดเด้ตูก็เอเวทาลีปีมาอะคู่อสากองนี่ใต้จุ้ยတော့ยันတော်ฤหาอกงลงสาจะตอกจะတော့อสาอสีอสิทธิ์นี่สาดามะลาเด้ ญาณละได้คาจรโยคะนี่ญาณละเอ้อญัสสะพะยาได้ยะหันนี่โยคะเกมุอะด้วยซินญันชอกไข้มาพะยาได้ยีมะชูกินเนาะชุ้ยทุกไข้มาหุ่ดดิลั้นช่องยังไม่ชุ้ยถั่วดิเนาะยาดิวุรุเอนี่ได้เฉยมาส่วนชุ้ยอ่ะไม่ถั่วหรอกเอ้อยีชูกันนี่มาส่วนชุ้ยถั่วสันตากระละโหลขอเลยสาเปจังก็มาတော့ဇယုံအိမ်ဇယုံအိမ်ဆိုတာชุ้ยထုတ်တဲ့နေရာကိုပြောတာပေါ့ ยามาเสียปัญญาอย่าส่วนเนาะช่วยทุกข์ไข้น่ะเว้ยอโคฤปွင့်ตองช่วยทุกข์ไข้ยีไม่ช่วยกินช่วยฤทั่วลองลุกไข้กုံลุขันธ์กูเด้มาရှိတယ်အညစ်အကြေးတွေဟာช่วยဖြစ်ပြီးတော့ထွက်တာရှိတယ်အောက်ကိုเนาะကျင်ကြီးအနေနဲ့ထွက်သွားတာရှိတယ်အဲ့ဒါလို့ခန္ဓာကိုယ်ထဲမှာအညစ်အကြေးတွေစုမနေအောင်ဈဉ္ဉံတွေရှောက်ရမယ်ช่วยထုတ်ရမယ်ဒီလုတ်တွေနဲ့လုံးလိုက်လို့ရှိရင်ကျမ်းမာသွားမှာပါအရှင်ဘုရားဒါ
bhikkhave sankamensa santagrensa sinyan lan ni sanida ja lou pi lo chwe thout de niya ri ba khwin pyu lai do ehri ni sane dai lai na de kha ma yan ni yoga vedana ri tat ta twa de ho ho nau de kha vita li ga ni be jwa twa ron so bae kha tai tu tu ma ra gira bae ko le jwa twa de so ra wi ni chan ga ya ti ya le bo ehri lu myat so bya ta khin ko ro mya ha ယောက်ရအရတ္တိတမှာတရဝရရဲ့အကျိုးကိုတည်ဖို့ဆောင်ရွက်တော်မူခဲ့တယ်။ယဟန်တန်ဃာတွေတပည့်တွေရဲ့အကျိုးကိုတည်ဖို့ဆောင်ရွက်ခဲ့တယ်။တရားဓမ္မတွေဟောပြောလို့မင်္ဂန်နဲ့လမ်းကြောင်းစာပေကျမ်းဂါမှာဘယ်လိုဆိုတော့ဆိုတက်ကမက္ခံမောက္ခမက္ခံအာရောပင်တော်ဆိုတရဝရကိုနတ်ပြည်လမ်းကြောင်းပေါ်တင်ပေးတယ်နိဗ္ဗာန်လမ်းကြောင်းပေါ်တင်ပေးတယ်ဒါတရဝရရဲ့အကျိုးအတွက်ရပ်ဖို့ရရဲ့
ဒီလိုမိဘနာမည်ပေါ်ထားတာရှိတဲ့အကြောင်းတရားချက်ခင်သူတော်စင်ပြိဿာပေါင်းတို့ဘုရားမြတ်စွာရဲ့လောကသားတို့အတွက်ကျိုးပန်းအထုတ်ချက်တွေဟာဣမြတမကဘူးမြတ်စွာရှိတယ်ပေါ့ရောက်ရရမှာတရားဓမ္မတွေဟောပြောပြီးတော့နတ်ရွာနဲ့တန်တဲ့ပုဂ္ဂိုလ်တွေနတ်ရွာအနေဆုံးရောက်စေတယ်နိဗ္ဗာန်နဲ့တန်တဲ့ပုဂ္ဂိုလ်တွေအတွက်နိဗ္ဗာန်လမ်းကြောင်းမို့ရောက်အောင်ဟောပြောဆုံးမတုံးတင်တော်မူခဲ
ဒီလိုမိဘနာမည်ဖြစ်ပွားအောင်ကြိုးစားအားထုတ်နိုင်ကြပါစေကုန်သတည်း မေတ္တာပို့ရအောင် တတ္တဝါများစွာ ပေးရန်ကွာ ချမ်းသာကြပါစေ တတ္တဝါများစွာ ပေးရန်ကွာ ချမ်းသာကြပါစေ မေတ္တာရေချမ်း သုံးကဖြံ ငြိမ်းချမ်းကြပါစေ Tessi Chamma, Si Chanda, Luya Sanda Pivazi, Polanda Duka, Pingesa, Mida Boni, Dutingama, Manodra Dita Vitam Pawayan, Dutukanaga, Mida Boni, Dutingama, Supampu at Mitada, who yam you bowing, will a mini yon yin shay yon bonso ya jinyo. Tavi than Jimmy Odo, Lonzo Miazwa, Tadua do it.
มโนตระติเมียเมียผิวเส้นเอจิลินติเยเซนปิเตนสิณะลุงดิหุโดเยอัญญีอะตเวไนทุกขะเป็นอาสาสินทาวระเอเมียจิตาตายาปวนลันฉันนาทุกขะดิหุโดกุโมตระจาวันโนติพ้องลันดาวันตาชวนมิวมงลุลิยะจินุเวจงผู้ปัญญาโกนิภิเวทุกขะละกาลีออลีเดยอเสตินเปญปิติดิหุโดยะนันโนติ บวายันตุกังสวามิตุจัยไหลฤณีจะปาสิกงตะดี